హలో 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 చెప్పండి. చెప్పండి, డాక్టర్ గారు ఉన్నారు, మాట్లాడండి. హలో, మీ పేరు చెప్పండి. శ్రీనివాస్ అండి. ఓకే, మీ చెప్పండి సమస్య. ఎక్కడి నుంచి కాల్ చేస్తున్నారు? మీ సమస్య చెప్పండి. చెరుమూరుపేట దగ్గర అండి, ఎర్లపాడు. ఓకే, సమస్య ఏంటి? మా పాపకు జలుబు దగ్గు వస్తుందండి. చూపించిన కొన్ని రోజులకి 4 రోజులకి నయం అయితే మళ్ళీ ఎదామవుతుందని వస్తుంది. ఓకే, వయసు అండి? 8 సంవత్సరాలండి. 8 సంవత్సరాలు. యూజువల్గా పిల్లల్లో చాలామంది పెద్దవాళ్ళు పేరెంట్స్ తీసుకొని వచ్చి చెప్పేది ఏంటంటే, మాటి మాటికి జలుబు వస్తుంది, దగ్గు వస్తుంది, దీనికి మాకు సొల్యూషన్ కావాలి అని అడుగుతారు. సాధారణంగా మీరు అర్థం చేసుకోవాల్సింది ఏంటంటే, ఏదైనా ఇన్ఫెక్షన్ వచ్చింది అనుకోండి, జ్వరం వచ్చింది, లేకపోతే మలేరియా వచ్చింది, లేదంటే వైరల్ ఇన్ఫెక్షన్ ముక్కుకు వచ్చింది, ఏదైనా ఒక 5 రోజులు 10 రోజులు సఫర్ అయ్యి మందులు వేసుకుంటే బయటకు వస్తారు. మళ్ళీ రాదు అది. అంటే ఇప్పుడు ఒక వ్యక్తికి టైఫాయిడ్ వచ్చింది అనుకోండి, మళ్ళీ 3 ఏళ్ళు టైఫాయిడ్ రాదు, ఇమ్యూనిటీ ఉంటుంది. ఒక వ్యక్తికి చికెన్ పాక్స్ వచ్చింది అనుకోండి, మళ్ళీ 18 ఏళ్ళు రాదు, ఇమ్యూనిటీ ఉంటుంది. ఇట్లాగా అందరూ ఏమనుకుంటారంటే, ప్రతిసారి జలుబు వస్తుంది, మాటిమాటికి దగ్గు వస్తుంది అంటే ఇది ఇన్ఫెక్షన్ అనుకుని యాంటీబయాటిక్స్ వాడతారు పిల్లల్లో. అది కాదు కరెక్ట్. ఇది ఎలర్జీ వలన ఎక్కువ వస్తుంది. ఎలర్జీ మాత్రమే 2 రోజులు తగ్గటం, మళ్ళీ 3వ రోజు 4వ రోజు మళ్ళీ స్టార్ట్ అవ్వటం, మళ్ళీ ఒక 5 రోజులు ఆగి మళ్ళీ రావటం, ఇట్లా రచ్చిపోతూ ఉంటుంది ఫ్రీక్వెంట్గా. ఒకసారి సీజన్లో 2-3 సార్లు, ఒకసారి సీజన్ అంతా వీళ్ళు సఫర్ అవుతారు. అలానే దీర్ఘకాలికంగా సీజన్ అంతా ఏ జబ్బు, ఏ ఇన్ఫెక్షన్ ఉండదు. సో ఈ 2 డిఫరెన్సెస్ పేరెంట్స్ అర్థం చేసుకొని పిల్లలకి యాక్చువల్గా ఏంటంటే, ఆ సీజన్ అంతా వాళ్ళు ఎప్పుడు ఎలా సఫర్ అవుతున్నారో వాటిని కనుక్కొని వాటిని అవాయిడ్ చేస్తూ మందులు అనేది వాడాలండి కంటిన్యూస్గా. 5-10 రోజుల కోర్సులు పని చేయవు. సో వీళ్ళు ఏం చేయాలంటే, ఇన్హేలర్సు, తర్వాత దగ్గుకి ప్రివెన్షన్ మందులు, ఇవి పిడియాట్రిక్ డోసేజెస్లో వాడాల్సి ఉంటుంది లాంగ్ టర్మ్లో. సో లేదంటే వీళ్ళకి ఏమవుతుందంటే, స్కూల్ మిస్ అవ్వటం, స్కూల్లో కాన్సన్ట్రేషన్ చేయలేకపోవటం, మిడిల్ ఇయర్ ఇన్ఫెక్షన్ వచ్చి చెవు ప్రాబ్లమ్స్ రావటం, లేదంటే వీళ్ళకి దగ్గు వచ్చి వీళ్ళకి ఇన్ఫెక్షన్స్ ఎక్కువ అవటం, ఇవి ఆటలు వాటి దూరం వెళ్ళకపోవటం, వీళ్ళు రెస్ట్ ఎక్కువగా ఉండిపోయి ఐసోలేట్ అవ్వటం, ఇలాంటివి జరుగుతుంటాయి. సో దానివల్ల కెరీర్ ప్రాబ్లం ఎక్కువ అవుతుంది వాళ్ళకి. సో ముందుగా గమనించి, మీరు అన్న ప్రకారం వస్తున్నాయి కాబట్టి ఇన్ఫెక్షన్, అది యూజువల్గా దట్ ఈజ్ ఎలర్జీ. దానికి సంబంధించినటువంటి మందులు లాంగ్ టర్మ్ వాడాల్సి ఉంటుంది వీళ్ళు.